이제 세 번째 영상을 좀 정보성 있는 영상을 찍어 보려고 하는데요. 오늘의 주제는 뭐냐 하면은 컴퓨터 소음을 찾아내는 방법과 컴퓨터 소음을 해결하는 방법에 대해서 유튜브 촬영을 한번 시작해 볼게요. 아마 굉장히 유익한 정보가 될 거라고 생각이 돼요. 보통 컴퓨터 소음은 날씨가 추워지면, 그쵸, 갑자기 출근해서 본체를 켰는데 윙 하는 소리가 나면서 굉장히 좀 거슬리면서 이거에 대해서는 조치나 아니면 해결하기 위해서 컴퓨터 수리 접수가 그쵸 많이 들어오고 있어요. 현재 딱 이 시점입니다. 그럼 이제 그러면 어느 부분에서 일단 소음이 나는지 일단 소개를 먼저 시켜드릴게요. 자, 처음에 CPU에 그죠? 자, 일단은 자, CPU 쿨러인데 그죠? 이 CPU 쿨러가 회전하면서 소리 나는 경우가 한 가지가 있고요. 그리고 두 번째는 자, 여기 뭐냐면 그래픽 카드입니다. VGA. 그죠? 그래픽 카드에서 이 쿨러가 돌아가면서 소리가 또 나는 경우가 이제 두 번째가 있고, 그리고 세 번째는 케이스에 장착된 쿨러가 돌아가면서 보세요. 소리가 나죠. 그죠? 이게 회전수가 RPM이 어느 정도 나와야 되는데 이게 돌아가는 속도가 느리면 윙 하면서 뜨는 소리가 나거든요. 그렇죠. 여기서 이제 케이스 쿨러에서 나는 경우, 그리고 마지막으로 파워. 여기 보시면 그렇죠. 컴퓨터 파워 안에 보면 이 안에 또 쿨러가 그죠 회전하고 있죠. 여기서 또 소리가 납니다. 보통 요 네 가지 중에서 한 가지 대부분이 많기 때문에 자, 그러면 실전으로 해서 제가 한번 보여드릴게요. 이게 저희가 중고 컴퓨터 판매 중고가 이제 들어와서 세팅을 하는 과정에 이제 이것저것 점검하다 보니까 쿨러 소음이 쿨러에서 나는지 케이스에서 나는지 파워에서 나는지 일단은 소음이 꽤 시끄럽더라고요. 그러면 한번 점검을 하는 방법을 일단 알려드릴게요. 자, 점검하는 방법은 자, 뚜껑을 열고 일단 전원을 넣습니다. 전원을 넣으면 넣기 전에 자, 이런 케이블 타이를 이런 예를 들어서 그렇죠. 이런 케이블 타이를 이용해서 소리를 찾아내 보도록 할게요. 자, 전기를 넣습니다. 자, 저는 켜고 지금은 그렇죠. 팬이 돌아가면서 바람 소리 같은 게 나는데, 예를 들어 이 바람 소리가 예를 들어서 소음이라고 생각하면 그래픽 카드, CPU, 그 다음 케이스 쿨러, 그 다음 파워가 있으면 지금 그것을 한번 찾아보도록 할게요. 바람이 나는 소리를. 이 바람 나는 소리가 쿨러 소음이라고 생각했을 경우에 자 보세요. 이 케이스 쿨러가 이렇게 회전하게 되면 중간에 손을 갖다 대면 멈추거든요. 그걸 이용해서 자 보세요. 그렇죠. 일부는 이쪽에서 지금 나는 소리가 맞거든요. 왜? 지금 쿨러가 자, 맞죠? 보시면 보이시려나? 자, 그렇죠. 이쪽 쿨러가 회전 중이죠. 그러면 멈춰 볼게요. 그렇죠. 이렇게 소음이 나는지 안 나는지 이 쿨러를 멈춤으로써 이걸 찾아낼 수가 있어요. 어허, 나온다 그죠? 네. 자, 소음이 나는 게 들리죠? 굉장히 심각하죠? 네.
이게 회전수가 일정하게 나와야 되는데 회전수가 회전 속도가 느리면 이런 증상이 보여요. 자, 이거는 케이스 쿨러에서 나오는 소리를 찾아낼 때 원인을 찾았다, 그죠? 그러면 얘를 해결하는 방법은 나중에 또 다시 가르쳐 드릴게요. 자, 그리고 아니면 그 다음 이제 예를 들어 CPU에서 소리가 난다고 체크하기 위해서 이런 좀 부드러운 거 있죠? 부드러운 걸로 손을 갖다 대면 위험하니까, 그 다음에 딱딱한 거는 날개가 부러지기 때문에 조심해야 됩니다. 자, 회전하는 속도를 멈추기, 그렇죠. 이렇게 멈췄을 경우에 소리가 안 난다고 하면은, 그렇죠. 그러니까 CPU 쿨러에서 나는 심한 소리였겠죠. 자, 다시. 네, 그리고 이제 파워도 똑같이 이게 쿨러가 돌아가기 때문에, 자, 보이실지 모르겠지만, 자, 한번 멈춰 보도록 할게요. 그쵸, 이렇게 쿨러를 멈췄을 때 소리가 안 난다, 그러면 파워에서 나는 소리라고 생각하면 됩니다. 잠시만요. 저번에 영상을 찍었을 때 너무 어두워서 잘 안 보이더라고요. 자, 잘 보이나요? 네, 잘 보이죠? 자, 여기서 소음이 나는지 안 나는지 테스트하기 위해서, 그쵸, 이렇게 돌아가는 쿨러를 멈추게 해서 찾아내는 방법이 있고요. 얘는 중간에 아무런 동그란 원 부분을 똑같이 눌러서 멈춰서, 그죠, 소리가 나는지 안 나는지 이렇게 멈춰서 테스트 해 보셔도 돼요. 그리고 요렇게 아이고 됐네. 자, 그쵸, 그래픽카드, 케이스 쿨러, CPU 쿨러, 그 다음 파워 쿨러, 이렇게 해서 찾아내는 방법을 일단 알려드렸고요. 그리고 이제 조치하는 방법을 알려드려야겠죠. 보통 1순위가 이 케이스에서 나는 비율이 제일 높아요. 그러면 이 케이스에 달린 쿨러를 소음을 줄이기 위해서 제가 한번 조치를 한번 해드려 볼게요. 보통 이런, 그렇죠, 주사기를 약국에 가면 판매하게 되는데, 이 안에 들어있는 오일은 엔진 오일, 오토바이 엔진 오일이나 차 엔진 오일을, 그죠, 이렇게 모아뒀다가 아니면 재봉틀 기름을 이용해서 해결하는 방법이 있어요. 가장 많이 이용하고 있는 방법이기도 하고, 아니면 이렇게 하는 방법이 있고, 이렇게 별도로 판매하는 쿨러가 있어요. 여기 이제 80mm, 120mm, 그렇게 이제 80, 100, 120. 보통 이제 80, 120을 제일 많이 케이스에서 이용하고 있거든요. 그렇기 때문에 요거를 교체하는 방법이 있고, 지금 같은 경우는 아주 그냥 간단하게 주사위로 기름을 넣어서 소리를 줄이는 방법을, 일단은 케이스 쿨러 소음 줄이는 방법 알려드리도록 할게요. 굉장히 유용할 거예요. 자, 일단은 컴퓨터를 끌게요. 자, 그러면 일단은 컴퓨터를 일단은 분리를 하고, 회전하고 있는 상태에서 기름을 주입해서 바로 소리가 안 나게끔 그렇게 해서 보여드릴게요.
자, 켜고, 자, 전원을 넣습니다. 잘 보세요. 자, 지금 또 소리가 안 나는데, 이게 날씨가 춥다 보니까 이 안에 있는 기름이 굳어서 처음에 한 3분에서 5분 정도 보통 소음이 나다가 얘가 이제 어느 정도 이제 기름이 녹거나 하면은 이렇게 또 조용하게 소리가 보통 안 나는 증상이 나타날 거예요. 근데 이거는 이제 아침마다 날씨가 추워지면 계속 발생하게 되거든요. 소리가 좀 심하게 나서 기름을 넣어서 조용하게 되는 증상을 보여드리려고 했는데 일단 증상이 안 나타나네요. 바람 소리밖에 안 나는데 난다, 그죠? 증상이 나타나죠? 자, 증상이 나타나죠? 자, 이 상태에서 요 뒷부분에 뭐가 있는 그 중심 측에 제가 기름을 넣어서 조용해지는지 한번 보여드리도록 할게요. 자, 기름을, 그쵸? 자, 됐고. 자, 소리가 확 줄어들었죠? 보이시나요? 네, 이렇게 해서 뒤에 너무 당겨지는 바람에 저는 저기 빠져버렸네요. 자, 이렇게 케이스 쿨러 소음은 찾는 방법과 해결하는 방법을 보여드렸어요. 자, 그 사이에 잠깐 메모리 접점 불량이 일어난 것 같아요. 이게 아까 저 전기선하고 파워선이 당겨지면서, 그리고 본체를 세우고 세우는 과정에서 얘가 약간 뭐 뒤틀렸거나 하면서 메모리 접점 불량이 생기는 것 방금 생겼습니다. 앞전에 아마 메모리 접점 좋지 않은 방법을 유튜브 보시면 그 방법에 대해서 올려놨기 때문에 확인하시면 됩니다. 자, 그리고 이제 케이스 쿨러는 해결했고, 그리고 만약에 CPU 쿨러에서 소리가 난다고 하면 얘는 별도로 주사위로 찔러서 할 수 있는 방법이 없어요. 이걸 뒤에 요 부분을 뜯어 보면 바로 그냥 플라스틱으로 막혀져 있기 때문에 신품 네, 이렇게 정품 CPU를 구매하셔서 교체하시면 됩니다. 이제 저희는 이게 중고를 별도로 이제 모아놨는데, 이렇게 교체를 하시면 가장 좋은 그냥 방법이고요. 얘도 뭐 비용 얼마 안 하기 때문에 그렇게 자가 수리 진행하시면 됩니다. 혹시 아마 요 CPU 요 고정시키는 이 클립 사용 방법을 몰라서 이 뒤에 있는 요 핀 보이시죠? 자, 네. 요 핀을 많이 부러뜨리는 경우가 굉장히 많아요. 보이시죠? 이 부분. 초점 안 잡히구나. 네. 이 핀이 부러지는 경우가 많기 때문에 그 방법도 제가 알려드릴게요. 요거는 제가 메인보드에 있어야 되기 때문에 잠시만 기다려 보세요. 자, 혹시 이것을 CPU 쿨러를 만약 구매했다고 하시면, 자, 요 부분 있죠? 네. 이렇게 돼 있으면 안 되고, 얘를 옆으로 이렇게, 그쵸, 직각으로 이렇게 돌려놔야 됩니다. 보통 새 걸 구매하게 되면 요렇게, 그쵸,
요 중심선, 요거 중심을 봤을 때 이렇게 돼 있으면 됩니다. 요 일자, 그렇죠. 요렇게 놓고, 잘 보이시나요? 그렇죠. 요렇게 돌릴 수 있는 홈 보이시죠? 얘도 이렇게 돼 있으면 안 되고요. 이거는 잠금 장치고, 이렇게 있으면 이렇게 해놓고 그냥 그대로 이제 위에서 수직으로 누르면 되거든요. 자, 잘 보세요. 자, 이쪽이 메인보드다. 그럼 일단은 요 각 홈에 일단은 여기 넣습니다. 전부 다 네 군데. 자, 그리고 아이고 천천히 보여드릴게요. 자, 다시 자 보세요. 요 흰 홈을 요 흰 클립 부분을 일단 요게 동그란 홈에 넣습니다. 요렇게 자 넣고, 자 이쪽 편도 넣고, 그리고 이쪽 편도 자 보시면 보이시죠? 그렇죠. 갖고 이제 손으로 끝에 눌러야 됩니다. 이쪽에도 누르고, 자 내면을 다 눌렀으면 뒷면을 보시면 지금 요 후크가 나와 있죠? 이 상태에서 자 보세요. 이건 좀 안 나왔네요. 자 완전히 나오게끔 이쪽도 그죠? 완전히 나왔죠. 자 그럼 뒤에서 눌러 볼게요. 어떻게 되는지. 자 봅시다. 자 요 검은색이 톡 튀어나왔죠? 다시 한 번 더. 이제 반대편에 이쪽에 눌렀으면 이쪽에 대각선 쪽으로요. 자 보세요. 자 보이시죠? 자 누릅니다. 자 나왔죠? 그러면서 고정이 되는 겁니다. 자 반대편에는 보세요. 이 검은색을 위에서 수직으로 누를 겁니다. 자 딸깍 하면 자 그렇죠. 이쪽에 잘 걸렸죠? 자 또 반대편에 대각선으로. 자 지금은 안 나왔죠? 자 그렇죠. 안 나왔죠? 자 누를 겁니다. 자 딸깍. 자 보세요. 그렇죠. 여기 나왔죠? 그렇죠. 그래갖고 해서 이 CPU를 고정시키는 방법입니다. 이 부분에서 굉장히 많이 자가 수리하다가 안 돼서 막상 컴퓨터 수리에 입고됐는데 보면 그 고정시키는 흰색 클립이 부러졌거나 아니면 제대로 밀착이 안 된 경우가 많아서 입고되는 경우 굉장히 많아요. 다시 한번 빼볼게요. 뺄 때는 자 처음에 이렇게 돼 있거든요. 자 처음에 이렇게 돼 있어요. 그러면 드라이버 같은 경우로 자 보이시죠? 자 요걸 회전시키면 됩니다. 이렇게 시계 반대 방향으로. 자 보이시죠? 자 요렇게 또 이쪽이 또 자 요렇게 자 이쪽 편에도 자 요렇게 됐죠. 그리고 요걸 뒤로 빼 올리면 돼요. 이렇게 이것도 빼 올리고 빼 올리고 하면 이렇게 분리가 되는 거예요. 이해가시죠? 네, 이렇게 자가 수리 CPU 쿨러를 그렇게 교체하시면 이제 CPU 쿨러 소음은 그렇게 해결하시면 되고요. 자 그리고 세 번째는 자 지금은 또 그래픽 카드가 돌아가네요. 아까 그래픽 카드 제대로 안 꽂혔나 봅니다. 자 이거를 보여드려야 되는데 보이시나요? 이쪽 쿨러가 돌아가고 있죠? 그렇죠. 이제 다른 데서 다 손으로 눌러보고 아니면 부드러운 걸로 고정시켰을 경우에 다른 부분에는 다 정상적이다. 근데 그래픽 카드 계속 소리가 난다고 하면 그래픽 카드도 쿨러 부분을 멈춰서 눌러보는 거예요. 그렇죠. 근데 소리가 조용해졌다. 그러면 그래픽 카드 쿨러에서 소음이 난다고 그렇게 판단하시면 돼요. 그리고 이제 잠시만요.
이 그래픽 카드에서 자 이제 얘를 교체를 해야 될 때는 어떻게 개인적으로 자가 수리할 때는 딱히 좀 방법이 없어요. 이 부품만 별도로 판매하면 되는데 보통 서비스 센터에서 이 그래픽 카드의 쿨러 부분만 잘 판매를 안 하고 있어요. 그러면 이 제조사를 주택이죠? 그죠? 전화를 해서 재고가 있는지, 재고 있다고 하면 통째로 떼서 서비스 센터에 보내시면 됩니다. 그러면 개인적으로 조치가 그렇게 가능합니다. 저희도 이제 자체적으로 수리가 다 가능하기 때문에 이 부분만 부품을 구매해서 하려고 하니까 국내에서는 구하기 좀 힘들어요. 아니면 직구로 해서 해외 사이트를 통해서 구매하셔도 되긴 되는데 그죠? 그건 또 다른 방법이고요. 이제 그리고 컴퓨터 수리점 같은 경우는 이 쿨러를 분해해서 완전히 분리한 다음에 기름을 넣어서 수리하는 방법도 있는데 오래된 이 펜이라면 이걸 빼는 과정에 이 펜 날개가 부러지는 게 좀 오히려 많아요. 저희도 이제 판매한다고 하면 그냥 통으로 교체를 합니다. 자, 이렇게 해서 세 번째 그래픽카드 이제 쿨러 소음나는 조치하는 방법을 알려드렸고요. 그리고 네 번째는 그죠, CPU 펜에서 나는 소리인데 얘도 기름을 넣어서 해결이 가능해요. 자, 이거는 일단 뚜껑을 닫고요. 그냥 가장 간단한 방법은 그냥 파워를 교체하는 게 가장 간단합니다. 그리고 자, 이 파워의 쿨러를 분해를 한번 해볼게요. 그런 게 어려운 게 아니기 때문에 여러분들도 이 드라이버랑 이 주사위 기름만 있으면 해결됩니다. 유튜브 편집할 때 으로 대처하기 쉽네요. 자, 옆에 있는 요거를 있죠? 이 스티커를 끊어줘야지 분리가 됩니다. 됐죠? 자, 분리해 보도록 할게요. 어디 걸렸나? 어디 걸렸을까? 왜 안 빠질까? 제발 빠져줘. 왜 안 빠져줘? 그죠. 자, 이렇게 분리가 됩니다. 자, 그죠. 이 쿨러를 띄워놓으면 이거랑 똑같죠? 요런 부품이 그냥 여기에 120mm 짜리 펜이 들어가 있는 거예요. 아까 케이스 쿨러 조치하는 것처럼 요 뒷면에 자, 주사위를 찔러서 그죠. 딱 찌르다 보면 안에 고무 파킹 같은 게 있기 때문에 그거를 뚫고 들어가는 느낌이 날 거예요. 아니면 그것도 보여드릴까요? 자, 요 껍데기를 벗기면 자, 어떻게 되어 있는지 보여드릴게요. 자, 스티커를 제거하면 자, 제거하고 보세요. 이게 보이시나요? 요 고무거든요. 기름이 새지 않게 이런 동그란 고무가 지금 움직이죠. 한번 드러내 볼게요. 자,
보세요. 저 보이죠? 예. 자, 보이시죠? 이런 고무가 기름을 새어 나가지 않게 이렇게 막고 있어요. 요거를 주사위 바늘이 뚫고 들어가기 때문에 느낌이 빡빡하게 하면서 그냥 쑥 들어갈 거예요. 자, 그리고 잠시만요. 전화가 왔는데. 자, 그러면 요 돌아가는 요 회전축 중심 요게 지금 그죠, 요게 이쪽에 이제 기름을 넣어줘서 보세요. 자, 기름 넣는 거 보여드릴게요. 자, 보이시죠? 기름 그죠? 똑 아니, 막힌 상태에서도 보여드릴게요. 자, 그죠? 여기 막아 놓은 상태에서 스티커를 뚫고 그죠? 이렇게 밀어 넣으면 갑자기 쑥 들어가요. 이 상태에서 그냥 기름을 주입시켜 주시면 돼요. 자, 보이시죠? 그죠? 이렇게 쭉 누르면 기름이 꽉 차면 옆으로 삐져 나오기도 하고 그러거든요. 자, 보세요. 흥건하게 지금 있죠? 네, 지금은 스티커가 없다 보니 딸려 나온 건데, 스티커가 있으면 이렇게 안 딸려 나옵니다. 자, 이렇게 케이스에 달린 요 쿨러도 지금 요거하고 똑같습니다. 이런 식으로 조치해 주시면 돼요. 스티커 부착하고, 근데 이렇게 아마 하시는 분은 잘 없을 거예요. 집에서 그냥 자가 수리하시는 분들은 이렇게 하시면 되는데, 보통 파워로 그냥 교체하시는 분들이 대부분입니다. 자, 됐습니다. 드라이버만 있으면 이 나사만 4개가 분리되면 얘가 그냥 분리가 되기 때문에 여러분들도 그렇죠, 하시는데 문제가 없을 거예요. 충분히 하실 수 있습니다. 그리고 간혹가다 여기 있는 큰 나사를 푸는 경우가 있으신데, 얘는 이 안에 있는 이 쿨러 어차피 얘는 그냥 불량인 하드를 그냥 보여드리기 위해서 해놓은 거기 때문에 얘는 그냥 폐기 처리할게요. 자, 그러면 이렇게 되면 아까 말씀드린 것처럼 다 설명을 해 드렸어요. 자, 1순위 케이스. 자, 요거는 이제 그쵸, 잘 돌아가죠? 소리 안 나고. 네. 그리고 CPU 쿨러 또한 그렇게 조치하시면 되고, 이게 갑자기 진짜 날씨가 추워지다 보니까 이거를 저희가 앞전에 컴퓨터 수리 사기 당하지 않는 방법으로 먼저 찍으려고 그랬는데, 이 건으로 너무 많이 접수가 되다 보니까 이 정보를 알려드리기 위해서 먼저 유튜브 영상에 올려드리는 거예요. 이런 증상으로 겪고 있는 분들은 이렇게 해서 조치를 해보시기 바래요. 자, 그러면 이번 영상 이렇게 마칠게요. 자, 그럼 모두 날씨 추운데 건강하시고 다음에 또 뵙겠습니다.